안녕하세요. 전주 일진 보일러 벽난로입니다. 휴일에 힐링 공간으로 사용하시는 세컨드하우스에 기름 보일러에 기름값이 너무 많이 들어 화목난로를 보러 오셨어요. 두 채의 집이 나란히 있는 구조인데 원룸형 주택이라 넓은 곳은 고객님이 주로 계시고 작은 곳은 손님용으로 사용하신다고 하셨어요. 처음엔 한 곳만 두려고 하셨는데 매장에서 루이와 루이 프로를 두고 고민하시다가 넓은 곳은 루이 프로, 작은 곳은 루이로 결정하셨습니다. 두 곳 모두 고객님과 상의하여 자리를 잘 정하고 벽돌을 쌓아 주었습니다. 루이 화목난로를 옮겨오고 위치를 잘 잡아준 뒤 연도 설치를 위해 천장을 뚫어줍니다. 안쪽에서 미리 표시해둔 부분을 확인하여 외부에서도 연도가 나갈 자리에 구멍을 뚫는 작업을 진행합니다. 내부에서 표시한 자리를 정확하게 찾아 작업하는 것이 중요합니다. 밖으로 나오는 부분은 이중관 연도로 설치하고 단열재 부분을 파낸 자리엔 세라크홀을 꼼꼼하게 넣어줍니다. 실리콘 작업 전 먼지가 붙지 않도록 송풍기로 먼지들을 날려보내고 꼼꼼하게 실리콘을 쏴줍니다. 1차 설치 시 가장 걱정하시는 누수의 걱정을 덜어드리기 위해 1차 원형링, 2차 처마 역할을 해줄 SC까지 꼼꼼하게 작업합니다. 고급형 역풍 방지기도 설치하여 외부 작업을 마무리합니다. 본체엔 루이 프로 화목난로를 옮겨오고 같은 작업을 진행합니다. 자리를 잘 잡고 정확한 위치에 구멍을 뚫어주는 게 중요합니다. 연도보호대와 함께 설치가 잘 마무리되었습니다. 외부도 고급형 역풍 방지기와 확실한 방수 처리로 마무리했습니다. 내부에서도 스텐 원형판을 씌워 천장을 마감합니다. 이 원형링 마감이 없으면 지저분해 보이고 틈 사이 벌레가 유입될 수 있습니다. 작업 시 생긴 먼지들도 모두 청소하여 깔끔하게 마무리하였습니다. 깔끔한 디자인과 높은 열효율, 큰 유리창으로 인기가 많은 루이 화목난로 설치 현장이었습니다. 다양한 공간에 맞는 난로를 보고 싶으시다면 호남권 최대 난로 전시 매장인 일진 보일러 벽난로를 찾아주세요.